หัวโก้เลย นี่คือนกยูงบริเวณอันดอนสวรรค์เด้อ นี่แหละก็ดอนสวรรค์แหละ อันนี้ตอนเช้ามื้อนี้ผู้ข้าพาเบิ่งนกยูงเด้อ เข้ามาใกล้ๆ เดี๋ยวมันสิเสียงบ่เข้ามาใกล้ นี่แหละ ตัวนี้ตัวผู้เด้อ ตัวนี้ นี่ก็ตัวผู้เด้ นี่ตัวผู้ ตัวผู้ ตัวผู้กับตัวเมียเด้ นกยูงตัวเมียตัวนั้น นี่ก็ไก่แจ้หลายเด้ นี่แหละ ใครบ่เคยเห็นนกยูงดอนสวรรค์ก็นี่แหละ นกยูงดอนสวรรค์แหละ เกาะดอนสวรรค์เรียกว่าเกาะแม่หม้ายแหละ นกยูงตัวผู้เด้ พ่อพันธุ์ก็จะว่าเอามาสี่ตัวได้เลย สี่ตัวเอามาตัวอุดรก็ได้นกยูง แต่เป็นหลายเติบแล้ว ของมันหลายแล้ว อันนี้เป็นตัวเมียได้ ตัวเมีย นั่นก็เป็นตัวเมีย ตัวผู้คือคอเขียว นั่นคือตัวผู้ได้คอเขียว ตัวนี้ก็ตัวเมีย ตัวผู้คือตัวนี้ เพิ่นบ่พึ่งได้บ่นี่ เพิ่นบ่พึ่ง โอ้ เพิ่นฮ้อง เพิ่นฮ้อง ฮ้องดังเท่าใด เสียงเพิ่นฮ้อง ฮ้องดังได้ เสียงฮ้องดัง นกอัน นกยูง มันก็สมกับคอมันนั่นล่ะ ตัวนี้คอเขียวนี่ก็ตัวผู้ได้ ตัวผู้ นี่ก็งามได้ นี่ ตัวนี้เพิ่นใหญ่กว่าหมู่ได้ผม นี่คือพันธุ์ พ่อพันธุ์ พ่อพันธุ์ อันนี้พ่อพันธุ์ นี่แหละพ่อพันธุ์แหละนกยูง นกยูงเกาะแม่หม้าย เจ้าเอามาจากอุดร เราถามเจ้าของเรือเพิ่นว่าเอามาจากอุดรได้นี่ นกยูงพ่อพันธุ์มีสองโต เขาเจ้าเอา มีสองโต แต่มีหลายโตนะ หลายโตแล้ว ไก่แจ้ ไก่นี่ก็เบิ่งแล้วก็จะคงเป็นไก่ป่าแล้วเบิ่งแล้ว ไก่แจ้เบิ่งแล้วคงเป็นไก่ป่า เดี๋ยวมาถ่ายนกยูงตัวงามเล่น นกยูงงาม เพิ่นมีงามตัวหนึ่งเด้อ งามตัวหนึ่งได้ เพิ่นมีงามตัวหนึ่ง ตัวนี้เป็นตัวเมีย ตัวเมีย ตัวเมีย ตัวนี้ ตัวนี้ตัวเมียได้ตัวนี้ นี่แหละ นกยูงตัวเมียเด้อ ตัวนี้คือตัวผู้ เพิ่นคอเขียวตัวผู้ นี่คอเขียวตัวผู้ได้ พ่อพันธุ์ พ่อพันธุ์ ตัวนี้ก็แม่นได้พ่อพันธุ์ได้ ใหญ่ เพิ่นหากเพิ่นบ่ได้นั่นได้ เพิ่นบ่พึ่ง เพิ่นบ่พึ่งมันกระโตไว้นะ เพิ่นพึ่งกระโตมาจริง เพิ่นสิงามได้ เพิ่นกระโตเพิ่นใหญ่ขึ้น เพิ่นบ่ยอมพึ่งมัน ตอนเช้ามื้อนี้ผู้ข้าพาเบิ่งนกยูงเด้อ นกยูงเกาะดอนสวรรค์ นี่แหละนกยูงตัวผู้ ตัวผู้ นี่ก็ตัวผู้ได้สิ ทางหลังก็มีตัวผู้ได้สิ นี่ตัวผู้ก็ยังอีกครบ นี่แหละลูกเพิ่นเบิดเลยนี่ มันสิเข้าปีเลยนี่ลูกนี่ อ๋อ ลูกก็ย่างซ้ำพ่อแล้วเนาะ ส้มออกใหม่นี่ ครับ น้องส้มนี่ละ นี่ ตัวนี้ตัวเมียบ่ เออ นี่เมียนี่ เมียติเนาะ เบิ่งแล้วคือสิเป็นตัวเมีย ตัวเมียมันสิ ตัวนี้มันสิเก้าโตเนาะ ปีกายนี่มันได้ออกมาเก้าโต ก็แม่นแล้วซื้อขายกันโตเท่าไหร่เนาะ โอ้ จักแหละเด้อ ปกติมันแพงอยู่เนาะ นกยูง แพง เนาะ แพง มันเป็นสัตว์อนุรักษ์แหละเด้อ เออ นั่นแหละเบิดจังหวะ เพิ่นเอามาให้นะ เพิ่นเว้าหั่น คันเอามาเลี้ยงอยู่เฮือนอยู่กรงอะบ่ให้นะยอมบ่ โอ้ย บ่ให้เลย บ่ เอาอะไรกะ สุติพอส่ำนี้เด้อ ผู้ข้ากะพาเบิ่งนกพอส่ำนี้เนาะ